ފަލަ ސުރުހީ ސްޕޮންސަރ ކުރީ އަލޯރާ. މި ވުޒާރާތައް މި މަޖީދީމަގު މި ޝަހީދު އަލީ ހިނގި. މި އޮޒާރޯ އިނގޭ، މި ޝަހީދު އަލީ ހިނގުން ތާ އެކޮޅުގަ އިންނަ ރާނބާ އިނގޭ، މި ފަރުނީޗަރު ވިއްކާ ތަން. އަވަހަށް ދޭ. އޮޒާރޯ. އައްސަލާމު ޢަލައިކުމް. ފަލަސުރުޚީ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ފަލަސުރުޚީގަ އަޅުމެން މިރޭ ބަލާލާ މައުޟޫޢަކީ ޑެޕިއުޓީ ޕްރިންސިޕަލުން މަގާމުން ވަކިކުރުން. އެނގިވަޑައިގަންނަވާ ފަދައިން، ޑެޕިއުޓީ ޕްރިންސިޕަލުންގެ މަގާމު އުވާލަން ސަރުކާރުން ނިންމުމާ ގުޅިގެން އެމްޑީޕީން ވަނީ އެކަމާ ދެކޮޅަށް ބަޔާނެއް ނެރެފަ. އަދި އެމްޑީޕީން ވަނީ ޕްރެސް ކޮންފަރެންސެއް ބާއްވާ އެކަމާ ދެކޮޅަށް ވާހަކަ ދައްކަވާފަ. އަޅުމެން މިރޭ ޕްރޮގްރާމްގަ މި މައުޟޫޢަށް ބަލާއިރުގަ އަޅުމެންނާއެކު ވަޑައިގެން އިންނެވި އެމްޑީޕީގެ ފަރާތުން އެ ދުވަހު ބޭއްވި ޕްރެސް ކޮންފަރެންސްގަ އެކަމާ ގުޅޭގޮތުން ވާހަކަ ދެއްކެވި މީދޫ ދާއިރާ މެމްބަރު ރޮޒޭނާ އާދަމް. މަރުޙަބާ އިނގޭތޯ. ޑެޕިއުޓީ ޕްރިންސިޕަލުން ވަކި ކުރަން ނިންމާފާކަން މިހާރު މިވަނީ އެއްކޮށް ހާމަވެފަ. މިކަން ހާމަވެގެން ގޮސްފަވަނީ މީޑިއާތަކަށް އެ ވާހަކަ އެނގިގެން އެ ވާހަކަތައް ގޮވަން ފެށި ހިސާބުން އެކަމުގެ މައުލޫމާތެއް ވެސް ސަރުކާރުން އާއްމުންނަށް ހާމަ ކުރައްވާފަވަނީ. އެކަމުގެ މައުލޫމާތަކީ ވެސް އޭގެ ކުރިން ހާމަ ކުރައްވާފަ މައުލޫމާތެއް ނޫން. ކޮބާތޯ އެމްޑީޕީން ގަބޫލު ކުރާ ގޮތުގަ ޑެޕިއުޓީ ޕްރިންސިޕަލުން ވަކިކުރަން ސަރުކާރުން ނިންމާފަ މިވާ ސަބަބަކީ؟ ހަގީގަތުގަ މި ކަމަކީ އެއްވެސް ގޮތަކަށް ރާވައިގެން ކޮށްފަ އޮތް ކަމެއް ނޫންކަން އެބަ އެނގޭ މި ކަންތައް ހިނގާ ގޮއްސަ އޮތް ގޮތުން. މިސާލަކަށް ދަންނަވަންޏާމުން ހަމަ އޮކްޓޫބަރު މަހު ވެސް އެބަ ތިބި ސްކޫލްތަކަށް ޑެޕިއުޓީ ޕްރިންސިޕަލްގެ މަގާމަށް ބޭފުޅުން މި އައްޔަނުކޮށް ހަދާފަ. އެހެންވީމަ، މިކަމަކީ ކުރީބައިގަ ރޭވިގެން، މިކަމާ ދޭތެރޭ ވިސްނާ، މިކަން ކުރުމަށް އެއްވެސް ކަހަލަ ފިޔަވަޅެއް ޕްރިޕަރޭޝަންގެ ގޮތުން އަޅާފަވާ ކަމެއް ނޫން. އަދި މި ޑެޕިއުޓީ ޕްރިންސިޕަލުންނަށް ވެސް މިކަންތައް މި އަންގަވާފަ ވަނީ ވަރަށް ހަމަ ކުއްލި ގޮތަކަށް ފޯނު ކޯލަކުން އެކަނި. މިއަދާ ހަމަޔަށް ވެސް ލިޔުމަކުން އެއްވެސް ބޭފުޅަކަށް މިއިން އެއްވެސް ކަމެއް އަންގަވާފަކާ ނުވޭ. އަދި ސިވިލް ސަރވިސް ކޮމިޝަނުން ވެސް މި ބޭފުޅުންނަށް މީގެ އެއްވެސް މައުލޫމާތެއް ދެއްވާ މި ކަމާ ގުޅޭ ގޮތުން އެއްވެސް އިޝާރާތެއް ލިޔުމަކުން ވެސް ކޮށްފަކާއެއް ނުވޭ. އަދި ފޯނު ކޯލަކުން ވިޔަސް މި ލިބިފަ އޮތް މައުލޫމާތެއް ވިއްޔާމު، މާލޭގެ ޑެޕިއުޓީ ޕްރިންސިޕަލުންނަށް ތިއްބެވި ބޭފުޅުންނަށް ލިބިފަވަނީ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން ޑޮކްޓަރ ނަޒީރު ގުޅުއްވާ ދެއްވި މައުލޫމާތެއް. ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ހިތާމަކުރަން، ޑޮކްޓަރ ނަޒީރު އިހަކަށް ދުވަހަކު މި ޓީވީއަށް އަރާ މިކަމާ ގުޅޭ ގޮތުން މައުލޫމާތު ދެއްވިއިރުގަ، ވިދާޅުވި މިހާރު މި ތިއްބެވި ޑެޕިއުޓީ ޕްރިންސިޕަލުން ވަނީ އެ ބޭފުޅުންނަށް އެ ދިން ޗޮއިސްތަކުގެ ތެރެއިން ކޮންމެސް އެއް ޗޮއިސެއް އިޚްތިޔާރު ކުރައްވާ، އެކަމާ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިފައި. ހަމަ ގައިމުވެސް އަޅުގަނޑަކަށް އަދި ވާހަކައެއް ނުދެއްކޭ މިކަމާ ހިތްހަމަޖެހިގެން އުޅޭ އެއްވެސް ޑެޕިއުޓީ ޕްރިންސިޕަލަކަށް. އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް މައުލޫމާތު މިކަމާ ގުޅޭ ގޮތުން ލިބޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. އަދި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ ޕީޕީއެމްގެ ޕާލިމެންޓްރީ ގްރޫޕާ ވެސް މާލޭގަ މިވަގުތު ތިއްބެވި ހަމަ ގިނަ އަދަދެއްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލުން ވަނީ ބައްދަލު ކުރައްވާފަ. އަދި އިއްޔެގަ 4 ޖެހިއިރު ރައީސް އޮފީހުގަ ވެސް މިކަމާ ގުޅޭ ގޮތުން ޑެޕިއުޓީ ޕްރިންސިޕަލުންނާ ޑޮކްޓަރ ފާއިޒް ވަނީ ބައްދަލު ކުރައްވާފަ. އެހެންވީމަ، މި ކަމަކީ އެއްގޮތަކަށް ވެސް އެބޭފުޅުންނަށް އެނގިގެން ހިނގާފަވާ ކަމެއް ވެސް ނޫން. އަދި މިކަމާ ދޭތެރޭ އެބޭފުޅުން ތިއްބެވީކީ އެއްވެސް ވަރަކަށް ހިތްހަމަޖެހިފަކާއެއް ނޫން. ކާކުތޯ ހިތްހަމަޖެހޭނީ މި މުޅި ހަޔާތުގަ ކުރި މަސައްކަތް؟ މިއިން ގިނަ ބޭފުޅުންނަކީ ވަރަށް ޒަމާންވަންދެން ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާފަ ތިއްބެވި ބޭފުޅުން. އަނެއްކާ ހަމަ ގިނަ ދުވަހުގެ މަސައްކަތުން ޓްރޭނިންތަކާ އެއްޗެހި ހައްދަވާ ހަމަ ވަރަށް ގިނަ ތަޖުރިބާތަކަކާ އެކީގަ މި ވަޒީފާޔާ ހަމަޔަށް ގޮއްސަ ތިއްބެވި ބޭފުޅުން. އެހެންވީމަ، އިއްޔެގަ މިއަހަރު މިސާލަކަށް ނިމުނު އިރުގަ ލީޑިން ޓީޗާސް އެޕްރައިޒް ކުރައްވާ، ލީޑިން ޓީޗާސްގެ މަސައްކަތާ ގުޅޭ ގޮތުން އެބޭފުޅުންނަށް ނަސޭހަތްތެރިވެ، މި ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތައް ވިދާޅުވެ ދެއްވާ، މި ހުރިހާ ކަމެއް މަސައްކަތް ކުރެއްވި ބޭފުޅުންނަށް މާދަމާ ލީޑިން ޓީޗަރެއްގެ ގޮތަށް މި ޑިމޯޓް ވީމަކާ އެކަމަކާ ހިތްހަމަޖެހިގެން ނުހުންނާނެކަން ކޮންމެ މީހަކަށް ވެސް އެނގޭނެ. އެހެންވީމަ، އެފަދަ ސްޓޭޓްމަންޓެއް މި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން ނެރުއްވާ ޕްރެސް ކޮންފަރެންސެއްގަ އެފަދަ ދޮގު މައުލޫމާތެއް ރައްޔިތުންނަށް ހާމަކުރީތީ އަޅުންމެން ހަމަ އެކަން ކުށްވެރި ކުރަން. ދެން ފާހަގަކޮށްލަން އެބަޖެހޭ މި ގާތްގަނޑަކަށް 186 ފަރާތެއްގެ ވާހަކަ މި ދައްކަނީ މި މަގާމުގަ ތިބޭ ބޭފުޅުންގެ އަދަދަށް ބަލާއިރު. ކޮންމެއަކަސް މި އަދަދުގެ ގޮތުން ބަލާއިރުގަ މި ސޭވް ކުރެވިގެންދާ އެއްޗެއް ނުވަތަ މި ބޭފުޅުން ވަކިކުރެއްވި ކަމުގަ ވީނަމަވެސް މި ސޭވް ކުރެވިގެންދާ އަދަދުންނެއް އަޅުމެން މި ކިޔާ މުޅި ހުރިހާ ޓީޗަރުންގެ މުސާރަ ބޮޑު ކުރެވިގެންނެއް ނުދޭ. އަޅުމެން ވާހަކަ ދެކެވިގެން ދިޔަ ބަޖެޓު ދިރާސާ ކުރެވިގެން ދިޔަ ދުވަސްވަރުގެ ތެރޭގަ ޓީޗަރުންގެ މުސާރަ ބޮޑު ނުކުރާތީ އެކަމާ އެމްޑީޕީން ވަރަށް ބޮޑަށް ޝަކުވާ ކުރަމުން ދިޔަ. އަދި އަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރޭގަ އެކަން ހިމެނިފަ ނެތުމުން އެކަމާ ޝަކުވާ ކުރެވިގެން ދިޔަ. ކޮބާތޯ މި ސޭވް ކުރެވިގެންދާ އަދަދުން އެކަން ކުރެވިދާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ ކިހިނެއްތޯ އެކަން ކުރާނެ؟ މި ސޭވް ކުރެވޭ އަދަދަކީ މީ ހަގީގަތުގަ މީ އެއްވެސް އެއްޗެއް ނޫން ދެއްތޯ ޓީޗަރުންގެ މުސާރަ ބޮޑުކުރަން ބަލާލާއިރުގަ. ކުރިން ދުވަހު މި އަޅުންމެން އެމްޑީޕީގެ ފަރާތުން މެމްބަރު ނިޒާރުއާ މެމްބަރު ޝަރީފާ އަޅުގަނޑާ ތިން މީހުން ސޮއިކޮށްފަ ސަރުކާރު މަސްއޫލިއްޔަތު އަދާކުރާ ކޮމިޓީއަށް މި މައްސަލަ ބެލުމަށް ސިޓީ ލައިގެން އަޅުންމެން ބުރާސްފަތި ދުވަހު ސަރުކާރު މަސްއޫލިއްޔަތު އަދާކުރާ ކޮމިޓީގެ ބައްދަލުވުމެއް ބާއްވާފަ ވަނީ މިކަމާ ގުޅިގެން. އެދުވަހު ޕީޕީއެމްގެ މެމްބަރަކު ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވީ، މިކަމާ ގުޅިގެން 64 މިލިއަން ރުފިޔާ މި އެބަ ސަލާމަތް ކުރެވެޔޭ. 186 މި ޑެޕިއުޓީ ޕްރިންސިޕަލުން ތިއްބެވިއިރު، މި ބޭފުޅުން ދޭ އޮޕްޝަންތަކަށް ބަލާލާއިރުގަ މި އޮންނަނީ ރާއްޖެތެރޭ ސްކޫލެއްގެ ޕްރިންސިޕަލްއަކަށް ވަޑައިގަންނަވަން ފުރުސަތެއް މި ދެނީ މިސާލަކަށް. އެހެންކަމަށް ވަންޏާމު މުސާރަ ބޮޑު ވާނީ، އެކުން ސޭވިންއެއް ނާންނާނެ. ދެން މި ދެއްވާ އޮޕްޝަންތަކަކީ ލީޑިން ޓީޗަރަކަށް ބަދަލުވުން ނުވަތަ ޓީޗަރަކަށް ބަދަލުވުން ނުވަތަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އިދާރީ މަގާމަކަށް ވަޑައިގަތުން. އެހެންކަމަށް ވަންޏާ ލީޑިން ޓީޗަރަކަށް ލިބޭ މުސާރަޔާ ޑެޕިއުޓީ ޕްރިންސިޕަލްއަކަށް ލިބޭ މުސާރަޔާ އެއީ އެއްވަރުގެ މުސާރައެއް. އިތުރު 1000 ރުފިޔާގެ އެލަވަންސެއް މި އިންނަނީ ޑެޕިއުޓީ ޕްރިންސިޕަލުންނަށް. އެހެންވީމަ، މިސާލަކަށް ބައްލަވަމާ އެއްވެސް ބޭފުޅަކު ޕްރިންސިޕަލްއަކަށް ވެވަޑައި ނުގެންނެވީއޭ، ހުރިހާ ބޭފުޅުން ލީޑިން ޓީޗަރުންނަށް ވެވަޑައިންނެވީއޭ. އެއީ އެކަނި ސޭވިންއަކަށް މި އާދެވޭ ގޮތަކީ. އެހެން ބަލާފިކަމަށް ވަންޏާ، 186 މި ޑެޕިއުޓީ ޕްރިންސިޕަލުން ލީޑިން ޓީޗަރުންނަށް ބަދަލުވީމަ ސަރުކާރަށް އޭގެން މި ސަލާމަތް ކުރެވެނީ 186,000 ރުފިޔާ މަހަކު. އިނގޭތޯ؟ އެހެން ބަލާއިރު އިސްކަންދަރު ސްކޫލްގަ 138 ޓީޗަރުން ތިބޭ، ޖަމާލްދީން ސްކޫލްގަ 128 ޓީޗަރުން އެބަ ތިބޭ، އެވްރެޖް ގޮތެއްގަ 100 ޓީޗަރުންނަށްވުރެ ގިނައިން މާލޭ ސްކޫލްތަކުގަ ވެސް އެބަ ތިއްބަވާ. މިއިން އެންމެ ސްކޫލަކަށް މި ފައިސާ ބަހާލި ކަމުގަ ވިޔަސް މި ކިތައް ރުފިޔާތޯ ޓީޗަރަކަށް މި އިތުރުވަނީ؟ އެހެންވީމަ، އެ ވިދާޅުވާ ސްޓެޓިސްޓިކްސް ދިމަލެއް ނުވޭ. 1200 ޓީޗަރުންގެ މެދުގަ މި ފައިސާ ބަހާލި ކަމުގަ ވިޔަސް 155 ރުފިޔާ ޓީޗަރެއްގެ މުސާރައިން މި އިތުރުވަނީ. އެހެންވެ، މި ބޭފުޅުން މަގާމުން ދަށްކުރައްވައިގެން 64 މިލިއަން ރުފިޔާ ލިބޭނެ ގޮތެއް އެ ހަމަ ނެތް ގޮތެއް. އެންމެ މެކްސިމަމް ވެސް ސަރުކާރަށް މިކަމުން ސޭވް ކުރެވޭނީ 2,232,000 ރުފިޔާ. އެހެންވެ، މީކީ އެ ޓީޗަރުންގެ މުސާރަ ބޮޑު ކުރެވޭނެ އެއްޗެއް ސޭވިންގެ ގޮތުގަ ލިބޭ ކަމެއް ނޫން. އެހެންވެ، އެ ވާހަކަޔަކީ އަޅުގަނޑުމެންނަކަށް ގަބޫލު ކުރެވޭ ވާހަކައެއް ނޫން. ދެން މި ބަލާލެވުނީ އޭގެން އިކޮނޮމައިޒް ކުރެވޭ. އޭގެ އިތުރުން ދެން އޮތީ ޓެކްނިކަލް ގޮތުން. ރޮޒޭނަކީ ޓީޗަރެއް ގޮތުގަވެސް މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. ޑެޕިއުޓީ ޕްރިންސިޕަލެއްގެ މަގާމަކީ ސްކޫލެއްގެ އިދާރީ ހިންގުމުގެ ތެރެއަށް ބަލާއިރު ކިހާވަރެއްގެ މުހިންމު މަގާމަކަށް ވެގެންދޭތޯ؟ ހަގީގަތުގަ މާލޭގެ ސްކޫލްތަކަށް ނުވަތަ މި ގިނަ އަދަދެއްގެ ކުދިން ކިޔަވާ ސްކޫލްތަކަށް ބަލާލާއިރުގަ ޑެޕިއުޓީ ޕްރިންސިޕަލެއްގެ މަގާމު އުވާލައިގެން މެނޭޖެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ ޕްރިންސިޕަލެއްގެ މަގާމުގަ ހުންނަވާ ބޭފުޅަކަށް ކިހިނެއްތޯ ހުރިހާ ވަގުތެއްގަ ގޮސް ސްކޫލްގަ އުޅެވޭނީ؟ ގިނައިން އަޅުގަނޑުމެން މި ދައްކަނީ ދެދަންފަޅި ކިޔަވަދޭ ސްކޫލްތަކުގެ ވާހަކަ. ދެގަޑިއަށް ބަލާލިޔަސް ޕްރިންސިޕަލަކަށް ގޮސް ދެ ވަގުތަކު ނުހުރެވޭނެ އެތާކު. ދެން އަނެއްކާ ކަންތައްތައް ބެހިފަ، މި މަސައްކަތްތައް ބެހިފަވާ ގޮތަށް ބަލާއިރު، މި ހުރިހާ ޓީޗަރުންގެ ހުރިހާ ކަންތައްތަކެއް އެ ޕްރިންސިޕަލަކަށް އެކަންޏެއް ނުބެލެހެއްޓޭނެ. ހަމައެކަނި އިސްކަންދަރު ސްކޫލަށް ބަލާލިޔަސް ވެސް އެއީ އަނެއް 2400 ކުދިން ކިޔަވާ ސްކޫލެއް. އެއީ ކުޑަ ރަށެއްގެ އާބާދީއަށްވުރެ ގިނަ ކުދިން އިނގޭތޯ އެއީ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ އެޑިއުކޭޝަން މިނިސްޓްރީން މި ވިދާޅުވަނީ ބައެއް ރަށްރަށުގަ ޑެޕިއުޓީ ޕްރިންސިޕަލްއެއް ނުލައޭ މިއޮން ހުރިހާ ދުވަހުވެސް މަސައްކަތް ކުރަމުން ދަނީ. އެހެންވީމަ އެ މަގާމު އުވާލައިގެން ވެސް ހަމަ ކުރިއަށް ގެންދެވިދާނެ. އެކަމު އެހެން ވިދާޅުވާއިރު އަޅުގަނޑުމެން އެބަ ބަލަންޖެހޭ ބައެއް ރަށްރަށުގެ ސްކޫލުގަ އެބަ ތިބޭ އިނގޭތޯ 16 ކުދިން، 19 ކުދިން ކިޔަވާ ސްކޫލްތައް ވެސް އެބަ ހުރި. 50 ކުދިން، 100 ކުދިން ކިޔަވާ ސްކޫލްތަކުގަ ޑެޕިއުޓީ ޕްރިންސިޕަލްއެއް ނުލާ މެނޭޖް ކުރެވުނަސް، 2400 ކުދިން ކިޔަވާ ސްކޫލެއްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލުންގެ މަގާމު އުވާލައިގެން ކަންތައްތަކެއް މެނޭޖެއް ނުކުރެވޭނެ. އަނެއް ކަމަކަށް ބަލާއިރުގަ ލީޑިން ޓީޗަރުންނަކީ ވެސް ހަމަ ސްކޫލް ބަންދު ތެރޭގަ ޗުއްޓީއަށް ވަޑައިގަންނަވާ ބޭފުޅުން. ޗުއްޓީ ތެރޭގަ އެތައް ކަންތައްތަކެއް ރާވާ މި އިންތިޒާމުކޮށް ހަދާފަ އޮންނާތީވެ ސްކޫލް ހުޅުވޭ ދުވަހަށް ކިޔަވަން ފަށަން ވާއިރަށް ހުރިހާ ކަމެއް ކަންތައްތަކެއް ތައްޔާރުވެފަ މި އޮންނަނީ. އެކަމުގެ އެންމެ އިސްކޮށް މަސައްކަތް ކުރާ ބޭފުޅުން ޕްރިންސިޕަލުންނާ ޑެޕިއުޓީ ޕްރިންސިޕަލުންނަކީ. އެހެން ޕްރިންސިޕަލް އެކަނި ހުންނަވައިގެން އެ ހުރިހާ ކަމެއް ސްކޫލް ޗުއްޓީ ތެރޭގަ މިސާލަކަށް ސްކޫލް ހުޅުވެން ވާއިރަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތައް ހަމަ ނުނިންމޭނެކަން އެ ހަމަ ޔަގީން ކަމެއް. ދެން މޮނިޓަރ ކުރުމަށް ބެއްޔަސް ކޮންމެ އޭންގަލްއަކުން ބެލިކަމުގަ ވިޔަސް ވެސް ގިނަ އަދަދެއްގެ ކުދިން ކިޔަވާ ސްކޫލްތަކަކު ޑެޕިއުޓީ ޕްރިންސިޕަލްއެއް ނުލާ އެ މަސައްކަތްތަކެއް ނުކުރެވޭނެ. އަދި ދުނިޔޭގެ އެހެން ތަންތަނަށް ބަލާއިރުވެސް، އަދި ރާއްޖޭގެ މުޅި ކިޔެވުމުގެ ތާރީޚަށް ބަލާއިރުގަވެސް، ވައިސް ޕްރިންސިޕަލް، ޑެޕިއުޓީ ޕްރިންސިޕަލް، އެހެންނޫނިއްޔާމު މި އެސިސްޓެންޓް ޕްރިންސިޕަލް، މިއިން ކޮންމެސް ނަމެއްގަ ޕްރިންސިޕަލްގެ ޑެޕިއުޓީއަކު އަބަދުވެސް ހުންނަވާ. އިނގޭތޯ، ބޭރުގެ ހުރިހާ ގައުމުތަކަކަށް ބަލާލާއިރު ސްކޫލްތަކުގަ ހުންނަވާނެ. އެއީކީ ކޮންމެހެން ރީތި ނަމެއް ކިޔާފަ މީހަކު ބަހައްޓާކަށް ނޫން. އެއީ އެ މަގާމުގެ މުހިއްމުކަމުން އެ މަގާމުގެ ކުރަންޖެހޭ މަސައްކަތްތައް އެއީ ސްކޫލެއްގަ ހިނގަންޖެހޭ މަސައްކަތްތަކަށް ވާތީ. ކުއްލިއަކަށް ދިވެހިރާއްޖޭގަ އާ އުސޫލެއް ހެދީމަ އެއީކީ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ މި އެހެން ހުރިހާ ގައުމެއްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލުންގެ މަގާމު މި އޮންނަނީކީ ދިވެހިރާއްޖެއަށްވުރެ އެމީހުންނަށް ވިސްނޭލެއް ކުޑަވެގެން ބާއްވާފަ އޮންނަ މަގާމެއް ކަމަކަށް. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެޑިއުކޭޝަން ސެކްޓަރ ރަނގަޅަށް ހިންގާ ކަމަށް ވަންޏާ ޑެޕިއުޓީ ޕްރިންސިޕަލުން ހަމަ ތިއްބެވުމަކީ ހަމަ ކޮންމެހެން ވެސް މި މަގާމް އޮންނަން އެބަޖެހޭ. ކިހިނެއްތޯ، ކޮން ކަމެއް ހާސިލް ކުރުމަށް ކަމަށްތޯ ގަބޫލު ކުރަނީ ސަރުކާރުން އެ މަގާމް އެ އުވާލެއްވީ؟ ހަގީގަތުގަ މި ސިޔާސީ ކަމެއްކަން އަޅުގަނޑުމެންނަށް މި ކޮމިޓީ ބޭއްވިއިރުގަ މި އެނގިގެން ދިޔަ އިނގޭތޯ. އެއީ އެއްބޭފުޅަކު ވާހަކަ ދައްކަވަމުން ޕީޕީއެމްގެ އެއް އެމްޕީ ވިދާޅުވި، މި ޑެޕިއުޓީ ޕްރިންސިޕަލުންނަށް މިތިބަ ގިނަ މީހުންނަކީ ރައީސް ނަޝީދުގެ ސަރުކާރުގަ މި ސިޔާސީ ގޮތުން މަގާމު ދީފަ ތިބި އެއްވެސް ތަނެއް ދޮރެއް ނުދަންނަ މީހުންނަށް މަގާމު ދިނުމުގެ ގޮތުން ދީފަ ހުރި މަގާމުތަކެކޭ. ގިނަ މީހުންނަކީ އެ ޑެޕިއުޓީ ޕްރިންސިޕަލުންގެ ގޮތުގަ ތިއްބެވި ގިނަ މީހުންނަކީ އެއްވެސް ތަނެއް ދޮރެއް އެނގޭ އެއްޗެއް އެނގޭ ބައެއް ނޫނޭ. އެކަމް ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑަށް އެނގޭ ހަމަ ގިނަ ޑެޕިއުޓީ ޕްރިންސިޕަލުންނަކީ ތަނެއް ދޮރެއް ނޭނގޭ މީހުންނެއް ނޫން އިނގޭތޯ. ހަމަ ގިނަ ދުވަހު މަސައްކަތް ކުރައްވައިގެން އެ ހިސާބަށް ވަޑައިންފަ ތިއްބެވި ބޭފުޅުން. ހަމަ މި ޓީޗަރެއްގެ ގޮތުގަޔާ، ސުޕަވައިޒަރެއްގެ ގޮތުގަޔާ، ފަހުން އައިސް ލީޑިން ޓީޗަރުންގެ ގޮތުގަޔާ، ހަމަ މި ޕްރޮމޯޓް ވަމުން ވަމުން އައިސް ދެން އަނެއްކާ މިކަހަލަ ވާހަކަ މިހެން ދެއްކެވުމަކީ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ހިތާމަވެރި ކަމެކޭ. އެއީ ފެންވަރު ދެއްތޯ އެހެން ވެއްޖެޔާ ބަލަން ވާނީ. އެޕްރެއިސަލްއެއް ހައްދަވަން ވާނީ. އެ މީހެއްގެ ފެންވަރު ނެތީމާ ޑީމޯޓް ކުރުމާ ހަމަ ކުއްލިއަކަށް މަގާމު އުވާލުމާ މީވެސް ދެ ކަމެއް. އެހެން ވެއްޖިއްޔާމު ކޮންބައެއްގެތޯ ފެންވަރު ހުރީ، ކޮންބައެއްގެތޯ ފެންވަރު ނެތީ ބައްލަވަން ވީނުންތޯ؟ ހަމަ މަގާމު އެއްގޮތަށް އުވާލުމުގެ ބަދަލުގަ މިވެނި ވަރަކަށް ކިޔަވައިގެން ތިބި މީހުންނަށޭ ޑެޕިއުޓީ ޕްރިންސިޕަލުންގެ ގޮތުގަ ދެން ތިބެވޭނީ. ނޫނިއްޔާ މިހާ ދުވަހުގެ ތަޖުރިބާ ހުންނެވި ބޭފުޅުންނަށޭ. ނޫނިއްޔާމު ސްކޫލެއްގަ މިވަރަށް ކިޔަވާ ކުދިން ތިބޭ ސްކޫލްތަކުގަ އެކަންޏޭ. އެހެންވީމަ ކޮންމެސް ކަހަލަ މީގެ އެބަ ޖެހޭ ދެއްތޯ މި އުސޫލެއް ގެންގުޅެން. ހަމަ އެއްދުވަހު ހުރެ ބަހައްޓާފަ މިއަދުން ފެށިގެން ޑެޕިއުޓީ ޕްރިންސިޕަލުންގެ މަގާމު އުވުނިއްޔޭ. ދެން އެތައް ޒަމާނެއް ވަންދެން އެ މަގާމުގަ މަސައްކަތް ކުރައްވާފަ ތިބި ބޭފުޅުން ނުވަތަ އެތައް ޒަމާނެއް ވަންދެން ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަނީ ކުރިއެރުން ވެސް ހޯދަން ވެގެން. ހަމައެކަނި މުސާރައެއް ނޫން، އެބޭފުޅުންނަށް ވެސް އަސްލުގަ ހަމަ އެ މަގާމަށް ވަޑައިގަތުމަކީ އެއީ އެބޭފުޅުންނަށް ހަމަ ލިބޭ ކުރިއެރުމެއް. ޑެޕިއުޓީ ޕްރިންސިޕަލެއްގެ މަގާމުގަ ސްކޫލެއްގަ ހުންނަވާ ބޭފުޅަކީ ހަމަ މި އެ ސްކޫލެއްގެ ގަދަރުވެރި ޝަރަފުވެރި މަގާމެއްގެ ގޮތުގަ ހަމަ މުޖްތަމަޢުން ވެސް ބަލައިގަންނަ މަގާމެއް. އެހެންވީމަ، އެއަށްވުރެ ދަށް މަގާމަކަށް އެބޭފުޅުން ގެންދެވުމަކީ އެއީ ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ވެސް ބައްލަވަން އެބަޖެހޭ ކަމެއް. މި ސައިކޮލޮޖިކަލް އިފެކްޓް ވެސް މީގަ ހަމަ ވަރަށް ބޮޑަށް އަންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މިހެން ކުއްލިއަކަށް އިންސާނިއްޔަތާ ހަމަ ހިލާފު ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ އެ ކުރަން އެއުޅެނީ. ކިހިނެއްތޯ، ދެން އަޅުގަނޑަށް ފެނިގެން ދިޔައީ މަޖިލީހުގެ ތެރެއިން އެކަމަށް މަސައްކަތްޕުޅުތަކެއް ކުރެއްވިތަން އެމްޑީޕީގެ މެމްބަރުން އިސްނަންގަވައިގެން. ކޮބައިތޯ މަޖިލީހުގެ ތެރެއިން އެ މަސައްކަތް ކުރެއްވުމުގަ ލިބިވަޑައިގެންނެވި ކާމިޔާބީއަކީ؟ ދެން މި މައްސަލަ ބަލާގޮތަށް ކޮމިޓީން ތިއްބެވި ބޭފުޅުން ވޯޓު ދެއްވިކަން އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު ކާމިޔާބީއެއް. އެކަމަކު މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހެނީ އަޅުގަނޑުމެން މައްސަލަ ހުށައެޅިއިރު ހުށައަޅާފަ މިއޮތީ އަނެއް އެޑިއުކޭޝަންގެ މިކަމާ ގުޅޭ ބޭފުޅުން ކޮމިޓީއަށް ވަޑައިން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެއްވާ މިނޫން ގޮތަކަށް މިކަން ކުރެވޭނެ ގޮތަކާމެދު މަޝްވަރާ ކުރުމަށް އެ ބޭފުޅުން ކޮމިޓީއަށް ވަޑައިންނަވާ. އެހެންނަމަވެސް ޕީޕީއެމްގެ މެމްބަރުން ވޯޓެއް ނުދެއްވި އެ ބޭފުޅުން ކޮމިޓީއަށް ގެންނަވާކަށް. އެ ބޭފުޅުން ނިންމެވީ، މި ޕީޕީއެމްގެ މެމްބަރުން ނިންމެވީ މައުލޫމާތު މި ކަރުދާހެއް ތައްޔާރުކޮށްފަ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން ކޮމިޓީއަށް ހުށައަޅަން އާދިއްތަ ދުވަހު މި މިނިސްޓްރީއަށް އަންގާނެ ކަމަށް ކޮމިޓީގެ މުގައްރިރު ރިޔާޒް ރަޝީދު ވިދާޅުވި. އެކަމަކު، މީގެ ކުރީގަސް އަޅުގަނޑު ފާހަގަކޮށްލަން ސިވިލް ސަރވިސް ކޮމިޝަނަށް މިގޮތަށް މައުލޫމާތު ކަރުދާހެއް އަރުވާ، މަނެ ފޮނުވާނަމޭ ވިދާޅުވި ދުވަހު އަޅުގަނޑުމެންނަށް ކުއްލިއަކަށް ފެނުނީ މައުލޫމާތު ކަރުދާހާ އެކީގަ ސިވިލް ސަރވިސް ކޮމިޝަންގެ ބޭފުޅުން ހާޒިރު ކުރައްވާފަ ތިއްބެވިތަން. އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތު ކަރުދާސް ބަލާނެ ވެސް ވަގުތެއް ނުލިބި ސުވާލު ކުރަން ޖެހުނީ. މިފަހަރުވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ އެއްގޮތަކަށް ކަންތައް ވެގެން ދާނެ ގޮތެއް. އެކަމަކު، ހަގީގަތުގަ ވަރަށް ދިގު ރޫޓެއް މި ކަންކަން ކުރަން މި ބޭފުޅުން މި އިޚްތިޔާރު ކުރައްވަނީ. އެއީ، މައުލޫމާތު ކަރުދާހެއް އަޅުގަނޑުމެން ބަލާފަ، އަނެއްކާ އޭގެ ތެރެއިން އިތުރު ސުވާލުތަކެއް އަޅުގަނޑުމެންނަށް އުފެދުނީމަ، އަނެއްކާ އެ ސުވާލު ކުރަން އެ ބޭފުޅުން ގެންނަވާފަ، އަނެއްކާ ގެނައިމަ ދެން އުފެދޭ ސުވާލުތަކެއް ކުރަން. މި ވަރަށް ދިގު ޕްރޮސީޖަރެއް ނޫންތޯ؟ އޭގެ ބަދަލުގަ ހަމަ މި އެންމެ ފުރަތަމައިނުން ވެސް ހަމަ މިނިސްޓްރީގެ ބޭފުޅުން މި ހޯމަ ދުވަހު ގެންނެވީމަ އަޅުގަނޑުމެންނަށް ހަމަ އެ ވަގުތުން ވަގުތަށް އެ ބޭފުޅުން އެ މައުލޫމާތު ދެއްވާ އަޅުގަނޑުމެން ކުރަން ބޭނުންވާ ސުވާލެއްކޮށް، މިކަންކަން ކުރެވޭނެ. އަޅުގަނޑުމެން ހަމަ މި ކުރަން ބޭނުންވާ ބައިވަރު ސުވާލުތައް އެބަހުރި. މިވަރުގެ ނިންމުމެއް ކުއްލިއަކަށް މިގޮތަށް ނިންމެވީމަ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ހަމަ މި ތައުލީމީ ދާއިރާއަށް މި ވަރަށް ބޮޑު ގެއްލުންތަކެއް ވެގެން ދާނެ ކަމެއް. ކިހިނެއްތޯ މިހާތަނަށް އައިރު ދެން އަޅުގަނޑުމެން ގަބޫލުކުރެވޭ ގޮތުގަ އެކި އެކި ޑެޕިއުޓީ ޕްރިންސިޕަލުންނާ ވެސް ބައްދަލު ވެފަ ހުންނާނީ. ކޮބާތޯ އެބޭފުޅުންގެ ވިސްނުންފުޅަކީ؟ އެބޭފުޅުން ތިއްބެވީ ހަމަ ވަރަށް ދެރަވެފަ އަޅުގަނޑު ދަންނަވާނީ. އިނގޭތޯ މިވަރުގެ ކަމެއް ކުއްލިއަކަށް ސަރުކާރުން ނިންމަވާފާނެ ކަމަކަށް އެއިން އެއްވެސް ބޭފުޅަކު ހަމަ އެއްވެސް ގޮތަކަށް ހިތަށް އަރުއްވާނެ ނޫން ތިއްބެވީކީ. ހަމަ ޝޮކެއް ލިބިފަ. އަނެއްކާ މުޅި ހަޔާތާ ގުޅޭ ނިންމުމެއް، މިއޮއް ހުރިހާ ދުވަހު ކުރި މަސައްކަތާ ގުޅޭ ނިންމުމެއް ނިންމަން ފޯނު ކޯލަކުން ގުޅާފަ 5 މިނިޓު ތެރޭ ނިންމާށޭ ވިދާޅުވީމަ، މި ގިނަ ބޭފުޅުން ތިއްބެވީ ޝޮކެއްގަ، ވިދާޅުވާނެ އެއްޗެއް ނޭނގިފަ. އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ ބައެއް ބޭފުޅުން ކީރިތިވެސް ކުރެއްވި. އެހެންނޫންތޯ ވާނީ؟ މީ ކުޑަ ކަމެއް ނޫން އިނގޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުންނަ ބޭފުޅާއަށް ހީވެދާނެ ޑެޕިއުޓީ ޕްރިންސިޕަލްއެއްގެ މަގާމަކީ ވަރަށް ކުޑަ މަގާމެކޭ. އެކަމަކު، އެ މަސައްކަތުގަ ސްކޫލް ދާއިރާގަ މަސައްކަތް ކުރަމުން ވަޑައިންނަވާ ބޭފުޅަކަށް އެއީކީ ކުޑަ މަގާމެއް ނޫން. އެއީ ވަރަށް ގިނަ ދުވަހުގެ ބުރަ މަސައްކަތުން ލިބިފައި މަގާމެއް. އެހެންވެ މަގާމު ކުއްލިއަކަށް އުވާލާފަ އެއަށްވުރެ ދަށް މަގާމަކަށް ވަޑައިންނަވަން ވިދާޅުވީމަ ހަމަ ޝޮކެއް ނޫންތޯ ލިބޭނީ. އެއްވެސް ގޮތަކަށް ހިތްހަމަޖެހިފަކާއެއް ނޫން ތިއްބެވީކީ. އަނެއްކާ ސިވިލް ސާވިސްގެ މުވައްޒަފުންނަށް ސިޔާސީ ބޭފުޅުން މިގޮތަށް އެންގެވުމަކީ ވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް ނޫން. ސިވިލް ސާވިސް ކޮމިޝަންގެ ދައުރެއް މީގަ އޮންނަން ވާނެ. ސިވިލް ސާވިސް ކޮމިޝަން އެއޮން އެބަ ޖެހޭ ސިވިލް ސާވަންޓުންގެ ހައްގުތައް ރައްކާތެރި ކޮށްދޭން. ސަރުކާރުން މިކަން މިހެން ކުރާ ކަމަށް ވަންޏާ ސިވިލް ސާވިސް ކޮމިޝަންއާ މަޝްވަރާ ކުރެވެން އެބަ ޖެހޭ. އަދި ސިވިލް ސާވިސް ކޮމިޝަންގެ ފަރާތުން މި ބޭފުޅުންނަށް އަންގަވަން ވާނީ އެ ސިވިލް ސާވިސް މަގާމެއްގަ ތިއްބެވި ބޭފުޅުންތަކެއް ޑީމޯޓް ކުރަންޏާ ނުވަތަ އެ މަގާމު އުވާލެވޭ ކަމަށް ވަންޏާ. ސިވިލް ސާވިސްގެ އެއްވެސް ދައުރެއް މީގެ ތެރެއިން ނުފެންނަކަން ވެސް މީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަމެއް. އަޅުގަނޑު ހިތަށް އަރަނީ ކޮބާބާއޭ މި ބޭފުޅުން؟ ސިވިލް ސާވިސް ކޮމިޝަނެއް އަޅުގަނޑުމެން އުފައްދާފަ މިވަނީ ސިވިލް ސާވަންޓުންގެ ހައްގުތައް ދިފާއު ކުރުމަށާ ސިވިލް ސާވަންޓުންނަށް ދިމާވާ ކަންތައްތަކުގަ އެބޭފުޅުން ތެދުވެވަޑައި ވާހަކަފުޅު ދައްކަވަން. އެއްވެސް އަޑެއް ނީވޭ، ވާނުވާއެއްވެސް ނޭނގެ. އެހެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ކަންބޮޑުވޭ މިކަމަށް. އަޅުގަނޑުމެން ގޮވާލަން ސިވިލް ސާވިސް ކޮމިޝަނަށް ހަމަ އެބޭފުޅުންގެ އެ ދައުރު އަދާ ކުރައްވަން. އެބޭފުޅުންނަށް މި ގާނޫނު އަސާސީން ވެސް މަތިކުރައްވާފައި ޒިންމާތައް ރަނގަޅަށް އަދާކުރައްވަން. ސިވިލް ސާވިސްގެ ގާނޫނުން ސިވިލް ސާވަންޓުންނަށް ލިބޭ ހައްގުތައް ހިމާޔަތްކުރުމަށް ސިވިލް ސާވިސް ކޮމިޝަން ތެދުވުމަށް އަޅުގަނޑުމެން ގޮވާލަން. ދެން އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ދައުލަތުގެ ހަމަ އެކި މަގާމުތަކުގެ އެބަހުރޭ ސްޓެޕް ބައި ސްޓެޕް ނުވަތަ މި ހަރުފަތަކަށް ފަހު ހަރުފަތެއް މި މަގާމުތަކުން ކުރިއަށް މިދަނީ. ކުއްލިއަކަށް ދެމެދެއްގައި ހަރުފަތެއް އުވާލެވިގެން މިދަނީ. މިއާއެކު އާ އޮނިގަނޑެއް ދައްކަވާފަވޭތޯ ދެން އެބޭފުޅުންނަށް ކޮންމެ ބޭފުޅަކުވެސް މަގާމަކަށް މި ވަންނަނީ އެ މަގާމުގަ ހުރެގެން ދެން އެއަށްވުރެ މަތީ މަގާމަކަށް ދާން، އެއަށްވުރެ މަތީ މަގާމަކަށް ދާން. އެގޮތަށް މި މަގާމުތަކަށް މި ވަޑައިގެންފަ ތިއްބެވި ބޭފުޅުން މި ވަޑައިގެންފަ ޓީޗަރެއްގެ ގޮތުން އަދި އެގޮތުން ލީޑަރަކުން ޓީޗަރަކުން ސުޕަވައިޒަރަކަށް، ސުޕަވައިޒަރަކުން ލީޑިން ޓީޗަރ މިކަހަލަ އެތައް ސްޓެޕްތަކެއް ގިރާ ކުރެއްވުމަށް ފަހު އެންނަތޯ މި ވަޑައިގެންފަ ތިއްބަވަނީ. ނުވަތަ ތައުލީމު ގޮތުން އިތުރު ފާހެއް ނަންގަވަން އެފަދަ ކޮންމެވެސް ގޮތަކުން. މި ސްޓެޕް އުވާލެވޭ އިރުގަ އިތުރު ހަރުފަތެއް ނުވަތަ ދެން ކޮބާތޯ ޕްރިންސިޕަލަކާ ހިސާބަށް ނުވަތަ އެއަށްވުރެ މައްޗަށް ދެވެން ސްޓެޕްތަކަކީ އެފަދަ އޮނިގަނޑެއް ދައްކަވާފަވޭތޯ؟ މި އޮނިގަނޑަށް އަނެއްހެން ބަދަލެއް ގެނައި ކަމެއް އަދި ސިވިލް ސަރވިސް ކޮމިޝަނަކުން ނާންގަވާނުންތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް މި ދެން ކުރިއަށްދާނެ ގޮތެއް އެއްގޮތަކަށް ވެސް ނުވިސްނޭ. އެ މިނިސްޓްރީގެ ފަރާތުން މި ވިދާޅުވަނީ ތިބޭފުޅުންނެއް ޑީމޯޓެއް ނުވެޔޭ. އެއީ ޕްރިންސިޕަލްއާ ޖެހިގެން ދެން ތިބޭނީ ލީޑިން ޓީޗަރުންނެއް ނުހޭ. ކުރީގެސް ޕްރިންސިޕަލްއާ ޖެހިގެން ނުންތޯ އެ ތިބޭފުޅުން ތިއްބެވީ. އެކަމަ އެހެން ވިދާޅުވާއިރުގަ ލީޑިން ޓީޗަރުންނަށްވުރެ މަތީގަ ދެއްތޯ އެ ބޭފުޅުން ކުރިން ތިއްބެވީ. ތިއްބާ މިހާރު ލީޑިން ޓީޗަރުންނާ އެއްވަރު މަގާމަކަށް ގެނައިމަކާ އެއީކީ ކުރިއެރުމެއް، އެއީ ޑީމޯޝަންއެއް ގޮތަށް ނޫންތޯ ދެކޭނީ. ކޮންމެ އޭންގަލްއަކުން ބެލިކަމުގަ ވެސް އެ ޑީމޯޝަންއަކަށް ނޫން ގޮތެއް ނުވާނެ އިނގޭތޯ. އެހެންވެ އެ ވާހަކަ އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. ދެން މި ވިދާޅުވާ ވާހަކަޔަކީ އެބޭފުޅުންނަށް އެބަ ދެމޭ ތިމެންނަމެން ރާއްޖެތެރޭގެ ރަށްރަށުގެ ޕްރިންސިޕަލުންނަށް ދިއުމުގެ ފުރުސަތު. ރާއްޖެތެރޭ ރަށްރަށުގެ ޕްރިންސިޕަލުންނަށް ދިއުމުގެ ފުރުސަތު ކީއްވެގެންތޯ މި އެޑިއުކޭޝަން މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރ އިސްމާއިލް ޝަފީއުއަށް ނުދެއްވަނީ؟ މިބޭފުޅުން މި ޕީޕީއެމްގެ އެމްޕީން މި ވިދާޅުވަނީ ރާއްޖެތެރެއަށް ވަޑައިގަންނަވާކަށެއް ބޭނުމެއް ނުވޭ، މާލޭގަ ތިއްބަވާ ބޭފުޅުންނެއް އެތަންތާ ސްކޫލްތަކަކު އެއް ނުތިބޭ. އެކަމު ރާއްޖެތެރޭ ސްކޫލްތަކުގަ މި މަސައްކަތް ކުރުމަށް ޓަކާ ކިޔަވާ ދީގެން ހެޑްމާސްޓަރ ކޯހާ އެއްޗެހި ހަދައިގެން ރާއްޖެ މި ގެންނަ މީހުން ކޮންތާތޯ މި ވިދާޅުވާ ޑެޕިއުޓީ މިނިސްޓަރ އިސްމާއިލް ޝަފީއުއަކީ މީ ރާއްޖެތެރެއަށް ވަޑައިގަތުމަށް މާސްޓަރސްއާ އެއްޗެހި ހައްދަވައިގެން ހުންނެވި ބޭފުޅެއް. ކީއްކުރަންތޯ މާލޭގަ މިތާ މި ހުންނަވަނީ؟ ވަޑައިނުވަންވީ ނޫންތޯ ރާއްޖެތެރޭ ރަށެއްގެ ޕްރިންސިޕަލްކަން ކުރައްވާ؟ އެހެންވީމަ ވަކި ބަޔަކަށް މިގޮތަށް ކަންތައްތައް ކޮށްފަ ދެން މިހެން ވިދާޅުވީމަ އަނެއްކާ ޕްރިންސިޕަލުންނަށޭ. ޕްރިންސިޕަލުންނަށް 186 މި ހަ ބޭފުޅުންނަށް ޕްރިންސިޕަލްކަން ދެވެން އެބައޮތްތޯ؟ އަޅުގަނޑުމެން ހަމަ ބޭނުންވޭ މިނިސްޓްރީގެ ބޭފުޅުންނާ މި ސުވާލު ކުރަން. 186 ބޭފުޅުންނަށް ޕްރިންސިޕަލްކަން ދިނުމުގެ އެ ޖާގަ އެބައޮތްތޯ؟ އަނެއްކާ ބަޔަކު އެބައެއްގެ އާއިލާޔާ އެކީ ދިރިއުޅެމުން އަންނަ ތަނުން އަޕްރޫޓް ވެގެން އެބޭފުޅުން ދަރިންނާ މި ދެންވެސް ތިއްބެވި އެބޭފުޅުންނާ އެކީ ގުޅޭ އާއިލާގެ ބޭފުޅުން ގޮވައިގެން އެހެން ރަށަކަށް ޓްރާންސްފާ ވާން ދެނީ 5 މިނިޓުގެ ފުރުސަތުތޯ އެކަމާ ވިސްނާ. މީކީ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ މިކަން ކުރެވިދާނެ ގޮތެއް ކަމަކަށް. މި އެބޭފުޅުންނަށް ގުޅާ ފޯނު ކޯލަކުން މި ވިދާޅުވަނީ މި ދެނީ 5 މިނިޓު ތެރޭގަ ތިބޭފުޅުން ސިލެކްޓް ކުރައްވާށޭ މިތަނުން ކޮން ކަމެއްތޯ ކުރައްވާނީ. ދެން ރާއްޖެތެރޭ ރަށަކަށް މިހާރު 15 ވަނަ ދުވަހު ޖެނުއަރީ 15ގަ ސްކޫލް ހުޅުވޭއިރުގަ ދަރިންނާ އެއްޗެހި ސްކޫލުން ކަނޑާލައިގެން ގޮވައިގެން ދާންވީތޯ އެހެން؟ އެއީ އެކަން ކުރެވޭނެ ގޮތެއް ނޫން ދެއްތޯ؟ މި ފުރުސަތު އެބަ ދޭންޖެހޭ. އަނެއްކާ ހަމަ މި މަގާމު އަޅުގަނޑުމެން ގަބޫލެއް ނޫން އުވާލާކަށް. އަޅުގަނޑުމެން ހަމަ ސަރުކާރަށް ތަކުރާރުކޮށް މި ދަންނަވަނީ މި މަގާމު އުވާލެވިގެން ނުވާނެ. އޭގެ ބަދަލުގަ އެބޭފުޅުން މި ވަކި ކްރައިޓީރިއާއެއް ހައްދަވާ ކަމަށް ވަންޏާމުން އެ ޑެޕިއުޓީ ޕްރިންސިޕަލްއެއްގަ ހުންނަން ޖެހޭ ކްރައިޓީރިއާ އުފައްދަވާށޭ. އަދި އެ ޑެޕިއުޓީ ޕްރިންސިޕަލްއެއްގެ މި ކްރައިޓީރިއާގެ ތެރޭގަ ސްކޫލެއްގަ ވަކިވަރަކަށް ކުދިން ތިބޭ ސްކޫލްތަކުގެ ޑެޕިއުޓީ ޕްރިންސިޕަލްގެ މަގާމު އޮންނާނެ ގޮތަށް ކަނޑައަޅަންޏާ އެއީވެސް މައްސަލައެއް ނޫން. އެކަމަކު މުޅި ހަމަ އެއްކޮށް މި އުވާލާފަ މި އެހެނެއް ކަންތަކެއް ނުކުރެވޭނެ. އަދި މީގެ ތެރޭގަ އަދި އިތުރު ސިޔާސީ ކަމެއް އެބައުޅޭ އިނގޭތޯ. މިހާރު މި ލީޑިން ޓީޗަރުންގެ މަގާމަށްވެސް އަލުން އިއުލާނު ކުރަނީޔޯ. އަލުން އިއުލާނު ކޮށްގެން، އަލުން އެޕްލައި ކޮށްގެން ލީޑިން ޓީޗަރުންގެ މަގާމަށް މި ވަޑައިންނަވަނީ މިނިސްޓްރީގެ ތެރެއިން ސިޔާސީ މަގާމުގަ ތިއްބަވާ ބޭފުޅުން ގޮސް އިންޓަވިއު ކޮށްގެން އެބޭފުޅުންނަށް ކަމުދާ ބަޔަކު. މިދެން ސިޔާސީ ގޭމެއް ނޫންތޯ މި ޖައްސަނީ؟ އެ ކަމުދާ ބަޔަކު ވަޑައިންނަވާ އިރުގަ އޭގެ ތެރޭގަ ހަމަ އަޅުގަނޑުމެންނަށް ޔަގީންވޭ ކޮން ޕާޓީއެއްގަ ހުރި މީހެއްތޯ، ކޮން ސިޔާސީ ފިކުރެއްގަ ހުންނަ މީހެއްތޯ، މިކަންކަން ވިސްނަވާނެ. އެހެން ނޫންނަމަކާ ވިދާޅެއް ނުވާނެ ދެއްތޯ ރައީސް ނަޝީދު މަގާމުތައް ދީފަ ތިބި ބައިވަރު ބޭކާރު މީހުންތަކެއް މީގެ ތެރޭގަ ތިބީމަ މި މީހުން މަގާމުން ވަކި ކުރަން ޖެހިގެންނޭ މި މަގާމު މި އުވާލަނީ. އުވާލާ ބަހައްޓާފަ ދެން އަނެއްކާ ލީޑިން ޓީޗަރުންނަށް އިއުލާނުކޮށްގެން މި ބޭފުޅުން ބޭނުންވާ ބަޔަކަށް މިކަން މި ދެނީ. ދެން މި އޮންނަނީ ޑެޕިއުޓީ ޕްރިންސިޕަލުންގެ މަގާމު އުވާލާފަ ސްކޫލްތައް މޮނީޓަރ ކުރަން ސިޔާސީ މީހަކު ލަނީޔޯ. ސިޔާސީ ގިނަ މިހާރު ސިޔާސީ މަގާމުތަކުގަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގަ ތިއްބެވި ގިނަ ބޭފުޅުންނަކަށް ނުވެސް އެނގިލައްވާނެ ސްކޫލްތައް ހިނގަނީ ކިހިނެއް ކަމެއްވެސް. އެހެންވެ އެކަހަލަ ބޭފުޅުން ސްކޫލްތައް މޮނީޓަރ ކުރައްވަން ވަޑައިންނެވީމަ އެތަނުގަ މޮނީޓަރ ކުރަން މި ދެވެނީ ކޮން ކަމެއްތޯ ވެސް ރަނގަޅަށް ނޭނގޭނެ. އިންޓަވިއުއެއް ކުރަން ދާއިރުގަ މި ދާއިރާގަ ނޫޅޭ ބަޔަކަށް ނުވަތަ މި ދާއިރާގެ ގިނަ ދުވަސްވެފަ ހުރި ތަޖުރިބާ ނެތް މީހަކަށް ކިހިނެއްތޯ ގޮސް އިންޓަވިއު ކޮށްފަ ކޮން ކަމެއްތޯ ބަލަން ވަނީ ވެސް މި އެނގެނީ. އެހެންވީމަ މިކަހަލަ ހާލަތެއްގަ މި އޮންނަ އިރުގަ އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ މީގެ ތެރޭގަ ސިޔާސީ ނުފޫޒު ނެތް ކަމަކަށް. ދެން އަނެއް ކަމަކީ ރައީސް އޮފީހަށް ބަޔަކު ބައްދަލު ކުރަން ދިޔައިމަ އަބަދުވެސް ކޮންމެސް އެހެން މީހަކާ މި ބައްދަލު ކުރަން ޖެހެނީ. މިވަރުގެ ބޮޑު ލަނޑެއް ޑެޕިއުޓީ ޕްރިންސިޕަލުންނަށް ދީފަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ނުކެރޭ މީހުންނާ ބައްދަލު ކޮށްލަން ވެސް. 186 މީހުންނަކީ މަދު އަދަދެއް ނޫން އިނގޭތޯ. ހަމަ މި ރެސްޕެކްޓަބަލް އެތައް ކުދިންނެއްގެ މަސްއޫލިއްޔަތު އުފުލަން ތިބި ޑެޕިއުޓީ ޕްރިންސިޕަލުންތަކެއް ވަޒީފާއިން ވަކިކޮށްލާއިރުގަ އެތަނަށް ރައީސް އޮފީހަށް އެބޭފުޅުން ވަޑައިންނެވީމަ އެބޭފުޅުންނާ ބައްދަލު ކުރަން ޖެހެނީކީ ޑޮކްޓަރ ފާއިޒެއް ނޫން. އެބޭފުޅުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވަން ޖެހޭނެ. އަނެއްކާ އަޅުންމެންނަށް މައުލޫމާތު ލިބުނު ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ޓީޗާސް އެސޯސިއޭޝަންގެ ބޭފުޅުންނާ ބައްދަލު ކުރެއްވިއިރުގަ ވިދާޅުވެފަކަމަށް ވަނީ އޮތީ މި މަގާމުތައް މަނެ މަދުކޮށްގެން ނޫނިއްޔަކާމުންނެއް މި ޓީޗަރުންގެ މުސާރައެއް ބޮޑެއް ނުކުރެވޭނެ. އެކަމަކު މިއަދު މި މަދުކުރަން އުޅޭ މަގާމަކުންނެއް ޓީޗަރުންގެ މުސާރައެއް ބޮޑު ނުވާނެކަން އަޅުންމެންނަށް އެބަ އެނގޭ. ބަޖެޓު ފާސްވެގެން ދިޔައިރު ޓީޗަރުންގެ މުސާރައެއް ބޮޑު ކުރެވިފަކާއެއް ނެތް. އެހެންމަ ސިޔާސީ ގޭމެއް ކުޅެފަ ދެން އަނެއް ކަމަކީ ފަހަރެއްގަ ވެދާނެ އިނގޭތޯ މި ކުރީގަ އެއްކަލަ ކާޑުގެ ބާވަތްތަކުން ޑިއުޓީ ނަގަން މި ބޭފުޅުން ހުށަހަޅުއްވާފަ، ކާޑުގެ ބާވަތްތަކުގެ ޑިއުޓީ ބަޖެޓުގަ ވެސް ބާއްވައިގެން އޭގެން ލިބޭ އާމްދަނީއާ އެއްކޮށް ބަޖެޓު ފާސްކޮށްފަ، ދެން އިރުކޮޅަކުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާނެ ހޯ މާފްކޮށްދިނީއޭ. ދެން ހާދަ ރަނގަޅޭ ރައީސުލްޖުމްހޫރިއްޔާ ކިޔާފަ ޕީޕީއެމްގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރު ނަމަވެސް ކޮންމެސް ބޭފުޅަކު ޝުކުރު އަދާކުރައްވާނެ. ދެން އެހެންވީމަ މިހާރު ވާންވީ ގޮތަކީ، ހުރިހާ ޑެޕިއުޓީ ޕްރިންސިޕަލުން ވަޑައިންނަވަންވީ ރައީސް އޮފީހަށް، ވަޑައިންނަވަންވީ އަނެއް ބޭފުޅެއް ކާރިއަށް، މި ބޭފުޅުންގެ ފައިންޕުޅު ދެކިގެން، މި ބޭފުޅުންނަށް އާދޭސް ކުރައްވަންވީ ތިމަންނަމެންގެ އެ ވަޒީފާ އޮތްގޮތަށް ބާއްވާ ދެއްވާށޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ހެޔޮފުޅުކަމުން މާދަމާ ނިންމަވާނެ އާ ހުރިހާ ބޭފުޅުންގެ ވަޒީފާ އޮންނާނެ. ދެން ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރު ޕީޕީއެމްގެ ވަޑައިން އަވަހަށް މި ރައީސުލްޖުމްހޫރިއްޔާ ޝުކުރު އަދާ ކުރައްވާނެ. މި ކުޅޭ ގޭމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ހެޔޮފުޅުކަމުން ކައިބޮއެ ވެސް އުޅެންވީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ހެޔޮފުޅުކަމުން ވަޒީފާގަ ވެސް ތިބޭނީ. އެކަމަކު މި ވަޒީފާގަ ތިބި ބަޔަކު ކަނޑާމިލަނީ ކާކުގެ ނުބައި ނުލަފާކަމުންތަ؟ ކާޑުން ޑިއުޓީ ނަގަން ފުރަތަމައިނުން މި ހުށަހަޅަނީ ކާކުގެ ނުބައި ނުލަފާކަމުން؟ ހުށަހަޅާފަ ދެން އެއްކަލަ ރައްޔިތުންވީ ހާދަހާ ރަނގަޅު ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަޅުންމެންގެ ކާޑުން ޑިއުޓީއެއް ނުވެސް ނަގައޭ މިހާރަކު. މި އިނގޭތޯ މި ރައްޔިތުން އަޅުވެތި ކުރުމާ ފައިބުޑަށް ވައްޓާލައިގެން ރައްޔިތުން ލައްވާ އާދޭސް ކޮށްގެން ވެރިމީހާގެ ރަނގަޅުކަމުން، ވެރިމީހާ ހެޔޮފުޅުކަމުން މި މީހުންނާ ދޭތެރޭގަ މި އަނެއް ހަމްދަރުދީވެގެން ކޮށްދޭ ކަންކަމުގެ ގޮތުގަ. އެކަމަކު މި އަޅުގަނޑުމެންގެ ފައިސާއޭ މި. މީ އަބްދުﷲ ޔާމީނުގެ ފައިސާއެއް ނޫން ރައްޔިތުންނަކަށް މުސާރަ ދޭކަށް ހޭދަކުރަނީކީއެއް. އަބްދުﷲ ޔާމީނުގެ ފައިސާއަކުން ނޫން މި ތަންތަނުގަ ބަނދަރު އަޅަނީކީއެއް. އެހެން ނޫނިއްޔާމު ބިން ހިއްކާދެނީކީ. އެހެން ނޫނިއްޔާމު އެހެން ކަމެއް ކޮށްދެނީކީ. ދިވެހި ރައްޔިތުންގެ ފައިސާއެއް. އެހެންވީމަކާ ދިވެހި ރައްޔިތުންނަކަށް ނުޖެހޭނެ މި މީހުންގެ ފައިބުޑަށް ގޮސް އާދޭސް ކުރާކަށް ކަންކަން ހޯދާކަށް. ދެން އަޅުގަނޑަށް މި ފާހަގަކޮށްލެވެނީ، ރޮޒޭ ކޮންމެސް ވަރަކަށް އެ ވާހަކަ ފާހަގަވެސް ކުރައްވައިފި. މި ޑެޕިއުޓީ ޕްރިންސިޕަލުންގެ މަގާމަކީ ޕޮލިޓިކަލް މަގާމެއް ނޫން. ސިވިލް ސަރވިސްގެ ތެރޭގަ ހިމެނޭ މަގާމެއް، ސިވިލް ސަރވިސްގެ އޮނިގަނޑުގެ ތެރޭގަ ހިމެނޭ މަގާމެއް. އަދި އޭގެ ތެރެއިން ހަމަ ސީނިއާ މަގާމެއްގެ ގޮތުގަވެސް ފާހަގަކޮށްލަން ޖެހޭ މަގާމެއް. އެހެންނަމަވެސް މިކަމުގެ ތެރޭގަ ރޮޒޭ ފާހަގަވެސް ކުރައްވައިފި، ސިވިލް ސަރވިސްގެ ދައުރު އެއްވެސް ވަރަކަށް ފެންނަމުން ނުދާކަން. އަދި މިކަމާ ގުޅިގެން ސިވިލް ސަރވިސްގެ ބަހެއްވެސް މިހާތަނަށް އިވިފަ ނުވާކަން. އަޅުމެންނަށް ފެނިގެންދިޔަ މަޖިލީހުގެ ތެރެއިން މަސައްކަތްޕުޅުތަކެއް ކުރެއްވިތަން. ކޮބައިތޯ މަޖިލީހުގެ ތެރެއިން މަސައްކަތްޕުޅުތަކެއް ކުރައްވާނެތޯ ސިވިލް ސަރވިސް ކޮމިޝަން މިކަމުގަ ޒިންމާދާރު ކުރުވަން؟ އަޅުންމެން ދެން ވަނީ ކޮމިޓީ އޮންނަ ދުވަހަކު މި މިނިސްޓްރީގެ ފަރާތުން އެ ހުށަހަޅަން އެ ވިދާޅުވާ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް އެރީމަ، އޭގަ އެބޭފުޅުން ސިވިލް ސަރވިސް ކޮމިޝަނަށް އަންގަވާފަ ވޭތޯ ނުވަތަ ސިވިލް ސަރވިސް ކޮމިޝަނުން މިކަމަށް އެޕްރޫވް ކޮށްފަ ހުރިކަމުގެ ލިޔެކިޔުންތަކާ މިކަހަލަ އެއްވެސް އެއްޗެއް އަޅުންމެން ނުލިބޭ ކަމަށް ވަންޏާ، އަޅުންމެން ހަމަ މި ސިވިލް ސަރވިސް ކޮމިޝަނާ ސުވާލު ކުރަން ގެންނަން ބޭނުން. އޭގެ އެހެން ނޫނަސް އަޅުންމެން ހަމަ ސުވާލު ކުރަން ބޭނުން ސިވިލް ސަރވިސް ކޮމިޝަނާ، މީ ސިވިލް ސަރވިސް ކޮމިޝަނަށް އެނގިގެން ކުރާ ކަމެއްތޯ؟ އެނގިގެން ކުރާނަމަ މިކަމާ ގުޅޭގޮތުން ތިބޭފުޅުން އެއްވެސް އެއްޗެއް ވިދާޅު ނުވެ ތި ހުންނަނީ ކީއްވެގެންތޯ؟ މިހާރު އެމްޑީޕީއަށް މި އޮންނަ ދަތިކަމަކީ ރައްޔިތުންގެ މަޖިލީހުންގެ ތެރެއިން އަޅުގަނޑުމެން ކަމެއް ކުރަން އުޅޭއިރުގަ އެ ކަމެއް ވޯޓުން އަޅުގަނޑުމެންނަށް ނުކުރެވޭނެ ގޮތް ޕީޕީއެމްއަށް ހެދުމުގެ ބާރު އެބަ އޮވޭ. ހަގީގަތުގަ ކޮންމެ ގޮތަކަށް ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް ރައްޔިތުން އަމިއްލައަށް ބޮއެގެން ތިބި ބޮނޑިއެއް މިއަދު މި. އިނގޭތޯ؟ ހަމަ ސީދާ ސީދަލަށް ދަންނަވަންޏާ ހަމަ މިހެން ދަންނަވަން ޖެހޭނީ. އެއީ ސަރުކާރު ޒިންމާދާރު ކުރުވަން އޮންނަ ތަން މި ސަރުކާރުގެ ދަށަށް ވަނީމަކާ ދެން ސަރުކާރު ޒިންމާދާރު ކުރުވަނީ ކޮންތާކުންތޯ؟ މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ ހުރިހާ މި އިންޑިޕެންޑެންޓް ކޮމިޝަންތަކެއް، ހުރިހާ އިންޑިޕެންޑެންޓް ކޮމިޝަންތަކެއްގަ ޕީޕީއެމް ވަކި ހިއްޕައިގެން ގޮސް މިތާކު މިހާރަކު ނެތް އިނގޭތޯ މިނިވަން މުއައްސަސާއެއް. މިހާރު ހައްތާވެސް ޕީޕީއެމްގެ މުއައްސަސާތައް މި އޮންނަނީ. ޕީޕީއެމްގެ މުއައްސަސާތަކުންނެއް ޕީޕީއެމް ޖަވާބުދާރީއެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ މިހާރު އިލެކްޝަން ކޮމިޝަން އެއްކޮށް އެއޮތީ ޕީޕީއެމްގެ ދަށަށް ގޮސް، ޕީޕީއެމްގެ މަޖްލިސް އިންތިހާބަށް ޕީޕީއެމްގެ ނަމުގަ ނިކުތް ކެންޑިޑޭޓެއް އެހެރީ އިލެކްޝަން ކޮމިޝަންގެ ރައީސަކަށް. އޮޑިޓަރ ޖެނެރަލް އެހެރީ ނުހަމަ ގޮތުގަ ވަކިކޮށްފަ، ގާނޫނު އަސާސީއާ ހިލާފަށް ވަކިކޮށްފަ، އަނެއްކާވެސް ޕީޕީއެމްގެ ހުޅުމާލޭ ދާއިރާއަށް ކުރިމަތިލެއްވި ކެންޑިޑޭޓު އޮޑިޓަރ ޖެނެރަލްއަކަށް އެ ހުންނެވީ. ކޮން މިނިވަން މުއައްސަސާއެއްތޯ؟ މާ ރަނގަޅެއްނޫންތޯ މިހުރިހާ މިނިވަން މުއައްސަސާ އުވާލާ ޓީޗަރުންގެ މުސާރަ ބޮޑު ކުރަން މިތަންތަނުން ފައިސާ ނެގިއްޔާ؟ މިނިވަން މުއައްސަސާތަކަކީ ގާނޫނު އަސާސީން ސަރުކާރުގެ ކަންތައްތައް ރަނގަޅަށްތޯ ދަނީ ބަލާ، ޒިންމާދާރު ކުރުވާ، މި އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ކޮރަޕްޝަންގެ އަމަލުތައް ހިނގާ ކަމަށް ވަންޏާ އެކަން ބަލާ، އޮޑިޓަރ ޖެނެރަލަކު ސަރުކާރުގެ ފައިސާ ސަރުކާރުން ހަރަދުކުރަނީ ކިހިނެއްތޯ ބަލާ، ގޯސްކޮށް ކުރާ ކަމަށް ވަންޏާ އެ ވާހަކަ ދައްކާ، އިންތިހާބުތައް ދަނީ މި މިނިވަންކަމާއެކީގަތޯ ބަލާނެ އިލެކްޝަން ކޮމިޝަނެއް އޮވެ، ރައްޔިތުންގެ ހައްގުތައް ގެއްލިގެން ދާ ހިނދުގަ އިންސާނީ ހައްގުތައް ޕްރޮޓެކްޓް ކުރަން ވެގެން އޮންނަ ހިއުމަން ރައިޓްސް ކޮމިޝަނެއް މި އޮންނަނީ. މިއިން އެއްވެސް ތަނަކުން މިކަންކަން ނުކުރެވޭ ކަމަށް ވަންޏާމު ކީއްކުރަން ފައިސާ ދީގެން ބަހައްޓާ ބައެއްތޯ މި؟ އެއްވެސް ބޭނުމެއް އޮތް ކަމެއް ނޫން. ޑެޕިއުޓީ ޕްރިންސިޕަލުންނަށްވުރެ ހުރިހާ މިނިވަން މުއައްސަސާއެއް އުވާލަނިކޮށް އަޅުގަނޑަށް ހީވަނީ ހަމަ ޓީޗަރުންގެ މުސާރަ ބޮޑުކުރެވޭނެ ވަރަށް ރަނގަޅު ހަމަ އަދަދެއްގެ މި ފައިސާ ލިބޭނެ. އެ މިހާރަކު އެތަންތަން ޖަވާބުދާރީ ކުރުވާނެ ބަޔަކު ބޭނުންވަނީކީ ނޫން. ދެން ރައްޔިތުންގެ މަޖިލީހުގަ ނަސީބަކުން މިތިބޭ މަދު ބަޔަކު މިވާހަކަ ދައްކަން އެބަ ނިކުމޭ. އެކަމަކު ރައްޔިތުންގެ މަޖިލީހުގަ މިހާރު ޕީޕީއެމްގެ މެމްބަރުންގެ ދައުރެއް ނެތޭ އިނގޭތޯ. ކީއްކުރާ ބައެއް މި؟ ސަރުކާރުން ކުރާ ކަމެއް ސަރުކާރުން ކުރާނެ ދެއްތޯ؟ އެކަމަށް ތާއީދު ކުރާނެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންތަކެއް ތިއްބަސް ނެތަސް. ރައްޔިތުންގެ މަޖިލީހުގެ މި ބޭނުމަކީ ގާނޫނުތައް ހެދުމާ، ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމާ. ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން އަޅުގަނޑުމެންނަށް ކުރާ މަސައްކަތަށް ހުރަސްއަޅާނެ މެމްބަރުންތަކެއް ރައްޔިތުންގެ މަޖިލީހުގަ ބައިތިއްބާނެ ކަމެއް ނެތް. ހުރިހާ ޕީޕީއެމް މެމްބަރުން ވަކިކޮށްފަ އެމީހުންގެ މުސާރަ ދޭންވީއެއް ނޫންތޯ؟ ޓީޗަރުންގެ މުސާރަ ބޮޑުކުރަން. އެއީ އެމީހުންނަކަށް އެމީހުންގެ ގާނޫނީ ވާޖިބު އަދާ ކުރެވެނީކީ ނޫން މިހާރު. ސަރުކާރުން އެޅިހާ ބަތަކަށް ރިހަ. އެއީ މި އޮންނަ ގޮތަކީ. ބަޖެޓު ފާސް ކުރިއިރުގަ ވެސް މި އިދިކޮޅު ފަރާތްތަކުން ދިން އެއްވެސް އެމެންޑްމަންޓެއް ވެސް، އެއްވެސް ހިޔާލެއް ވެސް، އެކައްޗެއް ވެސް އޭގެ ތެރެއަކު ހިމެނިފަކާއެއް ނެތް. ގާނޫނެއް ފާސް ކުރާއިރުގަ އިދިކޮޅު ފަރާތްތަކުން ދޭ އެއްވެސް ހިޔާލެއް އޭގެ ތެރެއަކު އޮންނަނީކީ ނޫން. އެހެންވީމަ ކީއްކުރާ ބައެއް މީ؟ ހަމަ ސަރުކާރުން ފޮނުވާ ގޮތަކަށް މި އަތްނަގާކަށް އެކަނި ތިބޭ ބައެއް ނޫނޭ ރައްޔިތުންގެ މަޖިލީހަކީ. އެކަމަ ރައްޔިތުންގެ މަޖިލީހުގެ ދައުރު އަދާ ނުކުރެވޭ ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުންތަކަކަށް ކީއްކުރަން ދޭ މުސާރައެއްތޯ؟ ނުޖެހޭނެ ދޭކަށެއް. އެހެންވީމަ، އެ މަސައްކަތްތައް ނުކުރެވޭ ބަޔަކު ތަންތަނަށް ލައިގެން މުސާރަ ދީގެން ރައްޔިތުންގެ ހައްގުތައް ދިފާއު ނުކުރެވޭ ގޮތަކަށް ދައުލަތް ހިންގާކަށް މި މީހުންނަށް މުސާރަ ދިނުމުގެ ހަމަ އެއްވެސް ބޭނުމެއް ނެތް. ކުރިން އޮތީ މަޖިލީހުގެ ޗުއްޓީ، މަޖިލީހުގެ ޗުއްޓީ ފެށުމާއެކު އަނެއްކާވެސް މި މަސައްކަތްތައް ކުރުމަށް މިވަގުތު އެމްޑީޕީން މި ކުރާ ވަރަށް ވެސް މަސައްކަތްތައް ކުރުމަށް ދަތިތަކެއް ކުރިމަތިވެގެން ދާނެ. ކޮން ގޮތަކަށްތޯ މި މަސައްކަތްތައް ރޭވިފަ ވަނީ؟ މިހާރު މި ސަރުކާރު މަސްއޫލިއްޔަތު އަދާކުރާ ކޮމިޓީ މި މައްސަލަޔާ ގުޅޭ ގޮތުން އަޅުންމެން ނިންމާފަ މިއޮތީ. ދެން އަޅުންމެންނޭ ދެންނެވިޔަސް ޕީޕީއެމް މެމްބަރު ނިންމާފަ މިއޮތީ މި ހޯމަ ދުވަހާ ހަމަޔަށް މީގެ ކަލެކްޓް ކުރަންޖެހޭ ހުރިހާ މައުލޫމާތުތަކެއް މިނިސްޓްރީން ކަލެކްޓް ކޮށްފަ، ހޯމަ ދުވަހު މި އަންގަވާނެ ވާހަކަ މުގައްރިރު ވިދާޅުވެފަ އޮތީ ޑެޕިއުޓީ ޕްރިންސިޕަލުންނާ ކޮމިޓީން ބައްދަލުކުރަން އެ ބޭފުޅުންނާ. ދެން ބުދަ ދުވަހު އެ ބޭފުޅުންނާ ބައްދަލުކޮށްފަ ބުރާސްފަތި ދުވަހު މި މަޖިލީހުގެ ކޮމިޓީއަށް ފެންނަ އެއްޗެއް އެޑިއުކޭޝަން މިނިސްޓްރީއަށް އަންގާ ގޮތަށް. ދެން މަޖިލީހުގެ ކޮމިޓީން ކަންކަން ނިމެނީ ވޯޓުން ކަމަށް ވާތީ ދެން އަނެއްކާވެސް ޕީޕީއެމްއަށް ފެންނަ އެއްޗެއް އަންގާނެ މިނިސްޓްރީއަށް. އެކަމަކު ކޮމިޓީ ބޭއްވީމަ އަޅުގަނޑުމެން މި ވާހަކަތައް ދައްކާ އަޑު ރައްޔިތުންނަށް އިވޭނެ. ރައްޔިތުންނަށް ވާނުވާ ސާފުވެގެން ދާނެ. އެ ލިބޭ މައުލޫމާތެއް މި އޮތް ގޮތެއް އެނގޭނެ. އެއާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންނަށް ލިބިފަހުރި މައުލޫމާތަކާ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތެއް ވެސް ރައްޔިތުންނަށް އެނގިގެން ދާނެ. ދެން އެކަމަކު މިދެންނެވިހެން ކަންކަން ނިމިގެންދާނީ ޕީޕީއެމްގެ މެޖޯރިޓީ އޮންނައިރުގަ އެ ބޭފުޅުން ރުހޭ ގޮތަކަށް ބޭނުންވާ ގޮތަކަށް. އެކަމު މި އަޅުންމެން އުއްމީދު ކުރަނީ ރައްޔިތުންގެ ހައްގުގަ އިނގިއްޔެއް މިވަރު ތަންކޮޅެއް ވެސް ހިއްލާލަން އެންމެ ރަނގަޅޭ ޕީޕީއެމްގެ މެމްބަރުން ވެސް. އަޅުން ހަމަ މި ފުރުސަތުގަ ޝުކުރު އަދާކޮށްލަން ބޭނުން މި ހުޅުދޫ ދާއިރާގެ މެމްބަރު ޝާހިދު ކުރިން ދުވަހު އަޅުގަނޑުމެން މި ޑެޕިއުޓީ ޕްރިންސިޕަލުން މިކަމާ ދެކޭ ގޮތް ފާޅުކުރުމަށްޓަކާ ކޮމިޓީއަށް ޑެޕިއުޓީ ޕްރިންސިޕަލުން ގެންނަން އަޅުގަނޑުމެން ހުށައެޅީމާ، ޕީޕީއެމްގެ ފަރާތުން އެކަމަށް ޝާހިދު ވޯޓު ދެއްވީތީވެ އަޅުގަނޑުމެންނަށް މި ކޮމިޓީން އެ ބޭފުޅުން ގެންނަ ގޮތަށް ފާސްވި. އެހެން އެކަމަށްޓަކާ މި ހުޅުދޫ ދާއިރާގެ މެމްބަރު ޝާހިދަށް އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ މި ޝުކުރު އަދާކޮށްލަން ބޭނުން. ދެން ތިއްބެވި ބޭފުޅުން ބޭނުމެއް ނުވި އެ ޑެޕިއުޓީ ޕްރިންސިޕަލުންގެ އަޑު އަހާކަށް ކޮމިޓީއަކަށް ގެންނާކަށް ވެސް. މި ހަމަ ކުރިން ވެސް އަޅުމެން ފާހަގަކުރި ގޮތަށް ކުރިން އޮތީ މަޖިލީހުގެ ޗުއްޓީ ދުވަސްވަރު. މިހާރު މި ކަން ހިނގާފަވާ ގޮތަށް ބަލާއިރު މާބޮޑަކަށް ގަބޫލެއް ނުކުރެވޭ އިތުރަށް އެބޭފުޅުން ހާޒިރު ކޮށްގެން ކަންކަން ކުރިއަށް ގެންދެވޭނެ ކަމަކަށް. އެފަދަ ހާލަތެއްގަ ދެން ކޮން ގޮތަކަށްތޯ އެމްޑީޕީން ވިސްނުން ބަހައްޓަވާނީ؟ އެމްޑީޕީގެ މި ތައުލީމާ ބެހޭ ކޮމިޓީން ވެސް މިކަމުގަ ދިރާސާތަކެއް ކުރައްވާ އެބޭފުޅުން ވެސް ހަމަ މަސައްކަތްތަކެއް ކުރައްވަމުން އެ ގެންދަވަނީ. އެހެންވެ އެ މަސައްކަތްތަކާ ބެހޭގޮތުން އަޅުގަނޑަކަށް ވަކި އެއްޗެއް ދަންނަވާކަށް ނޭނގެ. އަޅުގަނޑަކީ އެ ކޮމިޓީގެ މެމްބަރެއް ނޫންވީމަ. އެކަމަށް އަޅުގަނޑު ގަބޫލުކުރެވެނީ މި ރާއްޖެ ޓީވީގަ ހަމަ މި ޝިފާޔާ މުސްތަފާޔާ ދެބޭފުޅުން މިކަމާ ގުޅޭގޮތުން ކޮންމެސް ވަރަކަށް މި ވާހަކަފުޅު ދައްކަވާފަ. ހުށަހަޅުއްވާފަ އޮތީ. ދެން އެބޭފުޅުން ކޮމިޓީން ނިންމަވާނެ މި އެމްޑީޕީގެ ފަރާތުން އެ ކޮމިޓީން މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ ގޮތް. އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ އަދި މަޖިލިސް ޗުއްޓީގަ އޮތްކަމުގަ ވިޔަސް ވެސް މި މެމްބަރުން ސޮއިކޮށްފަ ހުށައެޅީމަ މަނެ ކޮމިޓީ ބައްދަލުވުންތައް ކުރިއަށް ދޭ އިނގޭތޯ. އެހެންވީމަ ކޮމިޓީން ކުރާ މަސައްކަތްތަކަކަށް ކޮންމެހެން ހުއްޓުމެއް އަންނާކަށް ނުޖެހޭ. މަޖިލީހުގެ ތަޅުމުން ކުރާ މަސައްކަތްތައް އާއްމު ގޮތެއްގަ ޗުއްޓީ ތެރޭ ހުއްޓިފަ މި އޮންނަނީ. ބޮޑު ކަމެއް ހަމަ ދިމާވެއްޖެއްޔާމު މިނޭ ތިން މެމްބަރުން ސޮއިކޮށްފަ ހުށައެޅީމަ ކޮމިޓީ ހަމަ ބޭއްވިގެން ކޮމިޓީން ކުރާ މަސައްކަތެއް ވިޔަ ކުރިއަށް ދާނެ. މި ޑެޕިއުޓީ ޕްރިންސިޕަލުންގެ މައްސަލައެއް ބަލާއިރު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ އެބޭފުޅުންގެ މަގާމު އުވާލެއްވުމަށް ހުރިހާ ކަމެއް ނިންމެވުމަށްފަހު މި ހާމަވެގެން ދިޔައީވެސް. މީޑިއާތަކަށް ތަފާތު ގޮތަކަށް އެނގިގެން އެކަމުގެ ވާހަކަ ދައްކަން ފެށިއިރު މިއޮތީ ކަންވެ ނިމިފަ. އެކަހަލަ ގޮތަކަށް މި ފާހަގަކުރެވިގެން ދިޔައީ. ދެން އިތުރަށް ކުރެވިދާނެ ކަންތައްތަކެއް އެބައޮތްތޯ؟ މީ ދެން މި ކަމަކީ ހަގީގަތުގަ މި ކޮންމެހެން ގާނޫނެއް ގަވާއިދެއްގެ ދަށުން ދާ ކަމެއް ނޫން ދެއްތޯ. މީ ރައީސުލްޖުމްހޫރިއްޔާ ފެނިލައްވައިގެން މި ހިންގާ ކަމެއްގެ ގޮތުގަ ބޮޑަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެންވީމަ މިކަން ހަމަ ބަދަލު ކުރުމުގެ ފުރުސަތު ރައީސުލްޖުމްހޫރިއްޔާ ކޮންމެ ވަގުތެއްގަވެސް އެބައޮތެއް. އެކަލަ އަޅުގަނޑު ދެންނެވިހެން ހެޔޮފުޅުކަމުން ކޮށްލެވިދާނެ ނޫންތޯ؟ ހަމަ ހެޔޮފުޅުކަމުން ހުރިހާ މި ޑެޕިއުޓީ ޕްރިންސިޕަލުން ހަމަ އެ މަގާމު ބާއްވާ ގޮތަށް ހަމަ ނިންމެވީމަ އެކަން އެ ނިމުނީ. އެހެންވީމަ މީކީ ކޮންމެހެންނެއް މިކަން ނުކުރެވޭ ވީ އެއްވެސް ހުރަހެއް ގާނޫނީ ގޮތަކުން އޮތް ކަމެއް ނޫން އިނގޭތޯ. މި ބޭފުޅުން މިކަން މި ކުރެއްވީ ވެސް ހަމަ ގާނޫނާ ހިލާފަށް. އެއީ ސިވިލް ސަރވިސް ކޮމިޝަންގެ ގާނޫނާ މަސައްކަތާ މި ވަޒީފާޔާ ބެހޭ ގާނޫނާ މި ގާނޫނުތަކުން މި ވަޒީފާގަ ތިއްބެވި ބޭފުޅުންނަށް ލިބެންޖެހޭ ރައްކާތެރިކަން ނުލިބޭ ގޮތަށް އެއްވެސް ކަހަލަ ނޯޓިސްއެއް ދިނުމެއް ނެތި ކުއްލިއަކަށް މިކަން މި ކުރެއްވީ. އެހެންވީމަ ގާނޫނާ ހިލާފަށް ހަގީގަތުގަ ކުރެވިގެން ދާ ކަމެއް މީ. އެހެންވީމަ އެ ބޭފުޅުން ހަމަ ބޭނުންވީމަ މާދަމާވެސް ނޫނޭ ރައީސުލްޖުމްހޫރިއްޔާ ދީލަތިކަމުން، އޯގާތެރިކަމުން، ހެޔޮފުޅުކަމުން މިހާރު ނިންމަވައިފިއޭ ތިބޭފުޅުންގެ ވަޒީފާ ދެން ހަމަ ތިއޮތް ގޮތަށް ބާއްވަން. ނިންމެވީމަ ނިމުނީ ނޫންތޯ؟ އެހެންވީމަ މިހާރު ބޭނުންވެގެން މިއުޅެނީ ޕީޕީއެމްގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ފަރާތުންނާ ޕީޕީއެމްގެ ރައީސްގެ ފަރާތުން މި ރައީސުލްޖުމްހޫރިއްޔާ ޝުކުރު އަދާކޮށްލާނެ އިތުރު ކަމެއް ކަމަށް ވަންޏާ ދެން މިހާރު މިއޮތީ މި ގޭމު މިހާ ހިސާބަށް ގޮއްސަ. އެހެންވީމަ ދެން ޝުކުރު އަދާކުރަން މާދަމާ ކޮންމެސް ގޮތަކަށް ހަމަ ނިންމަވާފަ ޝުކުރު އަދާކުރީމަ އެކަން އެ ނިމުނީ ނޫންތޯ؟ މިހާރު ކާޑުގެ އެ ޑިއުޓީ ވެސް ކަނޑާލައިގެން އެންމެން ޝުކުރު އަދާކޮށްގެން ނޫންތޯ މި ތިބީ؟ ދެން މި ހަމަ ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ސިވިލް ސަރވިސްގެ މަގާމެއް މި އޮވެގެން ދިޔައީ. ސިވިލް ސަރވިސްގެ ގާނޫނުން ސިވިލް ސަރވަންޓުންނަށް އެ ރައްކާތެރިކަން އެބަ ލިބިގެންދޭ. އެހެންނަމަވެސް ގާނޫނާ ކުޅުމުން ހިސާބުން އެ ރައްކާތެރިކަން ގެއްލިގެން މި ދަނީ. ގާނޫނަށް ނުވަތަ އެ މަގާމެއް އުވާލަން ނިންމެވީމަ ހިސާބުން އެ މަގާމެއް ގެއްލުނީ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އޮޑިޓަރ ޖެނެރަލްގެ މައްސަލައެއް ބަލާލި ނަމަވެސް ގާނޫނު އޮތީ އެހެންނަމަވެސް ގާނޫނަށް ބަދަލުތަކެއް ގެންނަވައިގެން މަގާމުން ބޭފުޅަކު ގެއްލިގެން ދިޔައީ. އެހެންނަމަވެސް އެ ބޭފުޅާގެ ނާގާބިލް ކަމަކަށް ނޫން. މިފަދަ ގޮތަކަށް މި ގެއްލިގެން ދަނީ. މިހެން ބަލާ އިރުގަ އެއްވެސް ވަރަކަށް އިތުބާރު އެބައޮތްތޯ މުއައްސަސާތަކަށް، މަގާމްތަކަށް އެ ކަނޑައެޅޭ ބޭފުޅުންނަށް އެ މަގާމްތަކުގެ ދެމި އޮވެވޭނެ ކަމުގެ މިހާރު؟ މިހާރަކު އެއްވެސް މީހަކަށް ނެތޭ. އިނގޭތޯ މި ގައުމުގަ އެއްވެސް ވަޒީފާއެއްގަ ހުރި އެއްވެސް މީހަކަށް ވަޒީފާގެ ރައްކާތެރިކަމެއް ނެތޭ. އެކަން އަޅުގަނޑުމެންނަށް އެނގިއްޖެ. ގާނޫނު އަސާސީގެ ބޭނުމެއްވެސް މިހާރު މި ގައުމަކު ނެތޭ. ގާނޫނު އަސާސީން ނުކުރެވޭނެ، ކަނޑައެޅިގެން ނުކުރެވޭނެ ކަމެއް ގާނޫނެއް ފާސްކޮށްގެން ކުރީމާ ދެން ކިހިނެއްތޯ ވާނީ؟ ގާނޫނެއް ފާސްކޮށްގެން އެކަން ކުރާއިރުގަ އެބަ އެނގޭ ރަނގަޅަށް މި ގާނޫނާ ހިލާފު ކަމެއްކަން މި ކުރަނީ. އެކަން ހުއްޓުވަން ކާކުތޯ މި ގައުމުގަ މިހާރު ހުރީ؟ އޮޑިޓަރ ޖެނެރަލްގެ ވަޒީފާ އެގޮތަށް ގެއްލިގެން އެ ދިޔައީ ސީދާ ގާނޫނު އަސާސީއާ ހިލާފަށް. ގާނޫނު އަސާސީގަ ވެސް އަދި އެމަނިކުފާނު މި އައްޔަނު ކުރެއްވިއިރުގަ އޮތް އޮޑިޓް ގާނޫނުގަ ވެސް އެ ހުރިހާ އެއްޗަކަށް ހަމަ ބަލާލާއިރު ވެސް ހަމަ މި އެއްވެސް ތަންދޮރު ދަންނަ ގާނޫނު މާނަކުރާ ވަކީލެއް ވެސް އެ ބޭފުޅާ މި ކަންތައް އެ ދިޔައީކީ ރަނގަޅަކަށެއް ވިދާޅެއް ނުވާނެ. އަޅުންމެންނަށް ފެނިގެން ދިޔަ ހަމަ ޕީޕީއެމްގެ މެމްބަރެއް ކުޅުދުއްފުށި ދެކުނު ދާއިރާގެ މެމްބަރު މުހައްމަދު ނަޝީދަކީ ވެސް މި ފަހުން މި ފާސް ކުރެއްވި އެއްވެސް ގާނޫނަކަށް ވޯޓެއް ނުދެއްވާ. ގާނޫނު އަސާސީއާ ހިލާފަށް މި ފާސް ކުރި އެއްވެސް ގާނޫނެއް ފާސް ކުރާކަށް ވޯޓެއް ނުދެއްވާ. ހަމަ މި ކަނޑައެޅިގެން އަޅުންމެން ވިދާޅުވި މި ހަމަ ގާނޫނު އަސާސީއާ ހިލާފު ކަންތައްތަކެއް ތިމެންނަ ވޯޓެއް ނުދޭނަމޭ. އެހެންވީމަ ހަމަ ސާފުކޮށް ފެނިގެން ގޮސް އިހަކަށް ދުވަހަކު މި އުއްތަމަ ފަނޑިޔާރު ވަކިކުރެއްވި ގާނޫނަށް ގެނައި އެ ބަދަލުގަ ވެސް ވޯޓެއް ނުދެއްވާ. އެހެންވީމަ މި ބޭފުޅުން މިހާރު މި ކުރައްވާ ކަންތައްތަކުގަ ތާކުން ތާކު ނުޖެހޭ މި ރައްޔިތުން ކުރިމައްޗަށް ނިކުމެ ކޮންމެ ފަދަ ވާހަކައެއް ވެސް ދައްކާނެ ކަހަލަ ވަކީލުން މި އަރާ މިކަންތައްތައް ދިފާއު ކުރާތަން ފެނޭ. އެކަމަކު މި ސިކުނޑި ހަމަޖެހޭ މީހުން ކުރިމަތީގަ ތިމެންނަގެ އަގު ހިފަހައްޓަން ބޭނުންވާ އެއްވެސް ގާނޫނީ ވަކީލަކު މިކަމުގަ ބައިވެރިވެގެން މިކަންކަން ދިފާއު ކުރަން ނުކުންނަ ތަނެއް އަޅުންމެންނަކަށް ނުފެނޭ. އެއީ ޕީޕީއެމްގެ ތެރެއިން ވިޔަސް އެންމެ ބޭފުޅެއް އަޅުގަނޑުމެންނަށް އަބަދުވެސް މި ފުންނާބުއުސް ވަކީލުންގެ ތެރެއިން މި ހަދަމުންދާ ގަޅި ކަންތަކޭ ހަމަ އަޅުގަނޑު ދަންނަވާނީ. މި ހުރިހާ ކަންތައްތަކެއް ދިފާއުކުރަން މި ނުކުންނަތަން ފެނެނީ. އޭނަ ދައްކާ ވާހަކައެއް ގަބޫލުކުރާނެ މީހަކު މިހާރު މި ގައުމަކު ނުހުންނާނެ. އެއީ ކީއްވެގެންތޯ ނަޝީދުމެން ބޭފުޅުން ވޯޓު ނުދެއްވީ؟ މި ސުވާލެއް ނޫންތޯ؟ އެބޭފުޅުން ތްރީ ލައިން ރެޑް ވިޕް ނެރިފަ ނުވަތަ ތްރީ ލައިން ގްރީން ވިޕް ނެރިފަ އޮންނައިރުގަ ނަޝީދުމެން ވޯޓު ނުދެއްވާނީ ކީއްވެގެންތޯ؟ ތިމާގެ އަބުރާ އިއްޒަތް ރައްކާތެރި ކުރަން ބޭނުންވާ އެއްވެސް މީހަކު މި ކަހަލަ ކަމެއްގަ ބައިވެރިއެއް ނުވާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަސްލުގަ ހަމަ ކަނޑައެޅިގެން ގާނޫނުއަސާސީއާ ހިލާފު ކަމެއް ކުރާއިރުގަ އެބަ ޖެހޭ ހަމަ ވިޕު ކޮންމެ ގޮތަކަށް ނެރުވިޔަސް ބައިވެރިވުމުގެ ބަދަލުގަ ކެރިވަޑައިގެން ނުކުމެ އެއާ ދެކޮޅަށް ވާހަކަ ދައްކަވަން ވެސް، މި އެއާ ދެކޮޅަށް ވޯޓު ދެއްވަން ވެސް. އެވަރުވެސް ހަމަ ކުރަން އެބަ ޖެހޭ މިހާރު. މިހާރު މި ގައުމުގަ ތިބި ރައްޔިތުން އަމިއްލައަށް ނުކުމެގެން މި ގައުމު ސަލާމަތްކުރަން ނުކުތީއަކާ ނޫނިއްޔާ މިކަމެއް ނުވާނެ. އެމްޑީޕީގެ ތެރޭގަ ތިބި ހަމައެކަނި ޕާލިމެންޓްރީ ގްރޫޕްގެ ބޭފުޅުން ނުކުމެވަޑައި މަޖިލީހުގަ ވާހަކަ ދައްކައިގެން ހައްލު ކުރެވޭ ވަރަށްވުރެ މި ގައުމުގެ ހާލަތު މިހާރު މިއޮތީ އިންތިހާ ދަރަޖައަށް ދަށަށް ގޮސް. ގާނޫނު އަސާސީއެއް ނެތް. ގާނޫނު އަސާސީ އިހަކަށްދުވަހަކުވެސް ކޮންމެސް ބޭފުޅަކު ޖަހާފައިން ތިމެންނަ މިހާރު ގާނޫނު އަސާސީ ދީފީމޭ ތިމެންނަގެ ދަރިފުޅަށް ސްކޫލް ހުޅުވެންދެން ބޯޓު ހަދަން ކަރުދާސް ނައްޓަން. މިކީ މައްސަލައެއް ނޫން އިނގޭތޯ. ކަރުދާހެއްގަ ލިޔެފަ އޮތް އެއްޗަކުން ރައްޔިތުންނަށް ރައްކާތެރިކަން ނުލިބޭ ކަމަށް ވަންޏާ ކީއްކުރާ އެއްޗެއްތޯ؟ ފަނޑިޔާރުން ވަކިކުރިއިރުގަވެސް އަޅުގަނޑުމެން ކޮންމެހެން މި އެބޭފުޅުންގެ ދިފާއުގަ މި ނިކުންނަނީކީ އެ ފަނޑިޔާރުގެއިން ނުކުތް ހުކުންތައް މިހާތަނަށް ރަނގަޅުކަމުން އެބޭފުޅުންގެ މޮޅުކަމަކުން ނޫނޭ. ބައެއްގެ ހައްގުތަކެއް ގާނޫނާ ހިލާފަށް ގެއްލިގެން ދާއިރުގަ ކޮންމެ މީހަކަށްވެސް ގާނޫނު އަސާސީން ލިބެންޖެހޭ ރައްކާތެރިކަން ލިބެން ޖެހޭނެތީވެ. އަޅުގަނޑުމެން މިސާލަކަށް އަޅުގަނޑު އަބްލޯ ގާޒީގެ ކަންތައް ހިނގާގެން ދިޔައިރުގަ އެކަން އެހެން ނުކުރާށޭ ކިޔާފަ އަޅުގަނޑު ނުކުތީކީ އަބްލޯ ގާޒީ މޮޅު ކަމަކުން ނޫނިއްޔާ އެ ބޭފުޅާ ކުރާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ރަނގަޅުވެގެނެއް ނޫން. އެއްވެސް މީހެއްގެ އަނެއް ހައްގުތައް ގާނޫނު އަސާސީގަ ކަށަވަރުކޮށްދޭ ހައްގުތައް އޭގެ ރަނގަޅު ގޮތުގަ އެމީހަކަށް ލިބެން ޖެހޭނެ. އުއްތަމަ ފަނޑިޔާރުވެސް ވަކިކުރެވުނުއިރުގަ ގާނޫނީ ޕްރޮސީޖަރގެ ތެރެއިން އެ ބޭފުޅާއަށް ޖަވާބުދާރީ ވުމުގެ ފުރުސަތު ލިބެން ޖެހޭނެ. ލޯޔަރަކު ހޯދައިގެން ގޮސް އެ ބޭފުޅާގެ ދިފާއުގަ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ލިބެން ޖެހޭނެ. އެހެންވީމަ އެ ހުރިހާ މި އިޖުރާއަތްތަކެއް ފުރިހަމަ ނުކޮށް ގޮސް މީހަކު ވަކިކޮށްލީމަ އެ މައްސަލަ އަޅުގަނޑުމެން މި ޖައްސަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ރަޒިޔާ އަޅުމެން ޕްރޮގްރާމް ވަޑައިގެން ތި ދެއްވި މައުލޫމާތަށްޓަކާ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިރޭގެ ޕްރޮގްރާމުންވެސް ބެލުންތެރިންނަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.